ทักทายสบายดี สบายดี พี่น้องเบิดสู่คู่สู่คน บ่ว่าภายในหรือต่างประเทศ ที่เข้ามารับเบิ่งรับชมช่องลุงใหญ่อยู่ เอ้า นอนตัดทางให้ไปจ้ะ เออ โอ้ย ไอ้ของแท้ เอา เอ้ย จบเลย ต้อนรับเข้าสู่ช่องบรรยากาศและธรรมชาติ อยู่ท้องไร่ท้องนา อันนี้บรรยากาศ เข้าสู่ฤดูแล้งเด้อพี่น้อง โอ้ งัวควายก็ปล่อยเต็มอยู่ เข้าฤดูแล้งแล้ว เบิดฟ้าเบิดฝน น้ำในไฮ่นานี่ยังอยู่เด้อ ยังมีอยู่ กองข้าวเพิ่นกะนี่ กองไว้ไฮ่นาบัดลงปั่นบ่ได้พี่น้องเอ้ย รถลงมาบ่ได้ก็เบิดสิทธิ์ น้ำในไฮ่นาก็ยังขังอยู่บาดนี่ อันนี้ก็บ่แม่นข้าวลุงใหญ่ดอก ข้าวอันนำหมู่บ้านนี่แหละ ลงปั่นบ่ได้ ลงปั่นบ่ได้ โอ้ ตึงยึงอยู่ข้าง ยังสองกอง โอ้ ตัวนั้นกะ โอ้ แต่ยามใดสิลงได้ ผู้เพิ่นเป่งน้ำออกมา ฤดูแล้งแล้ว โอ้ บ่จักฤดูแล้ง บ่จักฤดูหยังแน่นี่ น้ำนำไฮ่นาก็ยังมีคือเก่า สิลงไปทางไฮ่นาพู้นแหละ บัดนี้ลงไปอันกู้แยงขึ้นมาเมี้ยนก่อน กู้แยงน้ำลีนะ โอ้ หอยเด้อพี่น้องเอ้ย พุ้นน่ะ หอยเชอรี่ หอยเชอรี่ ยังอยู่ ยังอยู่ อยากหาเก็บเอาเด้อ พอยังได้กินอยู่ได้นี่นะ น้ำนำไฮ่นาก็ยังมีอยู่ โอ้ย ลุงใหญ่ ทั้งครอบครัวลุงใหญ่นี่ก็เสร็จเป็นที่เรียบร้อย สบายใจแล้วแหละ ฝนตกฝนริน ฝนตกฟ้าฮ้อง มันหยังก็บ่ได้สนใจ อยู่เซย หาอยู่หากิน ตามฤดูกาล อันนี้ก็หากบหาเขียดแล้วนี่ หากบขุดเขียด หาปูหาปลา นี่ก็มาถ่ายบรรยากาศ ทุ่งนากะบ่คือเก่า มีแต่พบพ้อกับความเหี่ยวความแห้งแล้วบาดนี้ พวกต่อเฟืองก็เริ่มเหี่ยวแห้งลงเลย เบิดแหละ ต้นไม้ต้นหยังก็เดี๋ยวนี้ยังว่าเห็นเขียวอยู่ อีกจักหน่อยก็คือสิบ่เห็นความเขียวความหยังแหละ เริ่มตายเริ่มลดเริ่มหยังเบิดแหละ แต่บางครอบบางครัวก็ยังอยู่เด้พี่น้องเอ้ย ยังขุดเขียวเกี่ยวข้าวงัน หรือว่าปั่นข้าวกลางเนาะ เพื่อเพิ่นกองลงอยู่ไฮ่นา ก็ลงมาบ่ได้ ก็ฝนตก ตอนนี้ก็กำลังขุดเขียว เกี่ยวข้าวงัน ก็ข้าวกลางก็คือสิสำเร็จเสร็จสิ้นหลายครอบครัวแล้วแหละ ก็สิยังแค่ปั่นเอาหมากมัน หรือว่าสีเอาหมากมันเนาะ เล้าขึ้นเฮีย แบบแก่คนขึ้นมาเล้า บางครอบครัวก็ยังมาบ่ได้ หนถนนหนทาง หรือว่าทางที่แก่เข้ามาน่ะ มันก็ยังมาบ่ได้เนาะ ยังมีตมเปื้อน ยังโลมยังหยังอยู่หั้นนะ ยังมาบ่ได้ อันนี้ก็ยังมีน้ำอยู่เลย ไฮ่นาก็ได้ โอ้ ฝนดีคักปีนี้พี่น้องเอ้ย ประกาศ ประกาศเด้อ ถ้าไผว่างเนาะ รถไถนารถใหญ่นะ มาถามทางลุงใหญ่แหน่ สิอยากไถนาพี่น้องเอ้ย อยากไถไว้ อยากไถกบเฟืองไว้เนาะ นี่ไถใหญ่นี่ ปีนี้ฝนออกแล้วพี่น้องเอ้ย ไฮ่นี่นะ ได้ 40 สอบ ทางข้าวปลูกสอบหนึ่งเนาะ ข ข้าวปลูกเอาไว้สอบหนึ่ง ได้ 40 สอบเต็มๆ พี่น้องเอ้ย 40 สอบ สอบสีส้มนะ ได้ 40 สอบพอดีเลย ทั้งข้าวปลูก ลุงใหญ่ก็เลยว่าอยากมาไถกบเฟืองไว้ ก็อาศัยว่าสิเอาเฟืองตัวนี้แหละเฮ็ดปุ๋ยปีสิมานี่ เฟืองงามๆ พี่น้อง ยังหลายอยู่ เฟืองหนาเจ้า ก็เลยต้องการคนมาไถ ให้เพิ่นมาไถให้นี่ ไถกบเฟืองไว้ ปีหน้าเฮ็ดปุ๋ย มาสิปรับไฮ่นาเมี้ยนอีกอยู่ ลงมาหลายมื้อแล้ว ทางนี้ก็จะว่านี่ว่าสิมากู้แยงเมี้ยนก่อน เพื่อว่าปีหน้า โอ้ น้ำน้ำห้วยก็ยังอยู่ ยังไหลคือเก่าแหละ ปูปลาก็บ่มีแหละเบ้อ คือสิบ่มีเลยปลาก็ได้ แยงนี่ก่อนพี่น้องเอ้ย เพื่อไว้สืบต่อปีหน้าเนาะ ตกแล้งตกไฟเฮาก็สิมาเฮ็ดห้างมันเมี้ยน แต่ห้างปีนี้เกือบบ่กุ้มปี เทบ่เลย หักบ่เลยพี่น้องเอ้ย ผู้ กุ้มปี เอาแยงขึ้นเมี้ยนก่อน แต่ว่าพอสมควรอยู่ ปีนี้ได้กินหลายพอสมควร ปูปลากะ อึ๊บ ถือว่าทะลุเป้าที่เราคาดหวังไว้ โอ้ ปลาค่อน้อยตายแห้งก็มี น้ำก็บ่ยังอยู่ คือสิบ่มีปลาแล้วแหละ มีก็บ่ได้หากินแถวนี้ดอก มีแต่ลงไปพู้น ลงไปห้วยใหญ่พู้น ต้องงัดออกเลยนี่ เก็บปีนี้ สำหรับปีนี้ แหม ลงมายังอันนี้ เก็บแยงก่อนสิพี่น้องเอ้ย เก็บแยงเมี้ยนก่อน โอ้ มากะ น้ำห้วยนี่ก็มีแต่หอย หอยขม หอยจูบ หอยเชอรี่ ประมาณนั้นแหละเนาะ ปลาก็มีอยู่แต่ปลาน้อยเนี่ย เก็บแยงเก็บไว้ สืบต่อปีหน้า บรรยากาศก็เป็นจั่งใดบุ ว่าสิแดดก็บ่แดด พอดีอันเย็นๆ นั่นนะ ครึ้มๆ ครึ้มหน่อยหนึ่ง พอดีเย็นพี่น้องเอ้ย นี่กู้แยง ถือเมือไว้อยู่เฮือนแหละ ปีหน้าพอได้ บ่ได้อันนั่นเนาะ ปีหน้าพอได้ลงมาจัดการเลย แยงตัวเก่ามันก็ยังบ่ขาดอยู่ ถือว่ากุ้มปีหนึ่งแล้ว แยงอะ ผาแยงผาเขียว สิได้เก็บเมี้ยน ปีหน้าต่อกันใหม่ ว่ากันใหม่ สำหรับปีนี้เยอะ ก็พอสมควรเนาะ ได้กินปูกินปลาก็ได้ บรรยากาศพี่น้อง มา บรรยากาศ มาเบิ่งบรรยากาศ ว่าครึ้มฟ้าครึ้มฝนก็บ่แม่น จักจั่งใด ที่แม่นลมนี่เด้น้องเอ้ย มันอากาศก็อยากเย็นแน่ๆ เนาะ แต่ตอนนี้ก็ยังอยากเย็นอยู่เด้ อย่าลืมดูแลสุขภาพตอนนั้นเด้อพี่น้องเอ้ย ใส่เสื้อกันหนาวไว้ อากาศเย็นๆ ย่านเป็นหวัดเป็นไข้เป็นหนาว ก็เรื่องหนาวมันก็จะหนาวแหละเนาะ ตอนเช้าๆ บรรยากาศเย็นๆ ตอนนี้ก็สวยแล้ว บรรยากาศก็ยังเย็นอยู่ได้ เอาเบิ่งช่องลุงใหญ่พี่น้องเอ้ย ช่องสายธรรมชาติเนาะ หาอยู่หากิน ตามทุ่งไร่ทุ่งนา ตามห้วยตามฮ่อง วานนี่ก็ไปหาแกงเบ็ด หาปูหาปลา มื้อนี้ก็คือสิคือเก่าเนาะพี่น้องเนาะ มื้อหมานมื้อบ่หมาน มื้อได้มื้อบ่ได้ก็บ่ว่ากัน เพราะว่าเฮาบ่ได้ไปเอาเด้ เฮาไปหาเนาะ มื้อใดโชคเข้าข้าง มื้อใดหมานเฮาก็ได้กิน แต่ว่าเฮาก็บ่ได้ครองกินแต่ทางเดียวดอก บ่ได้ขาดอยู่ขาดกินปานใดเนาะ เฮาก็หาอยู่หากินทางอื่นนำ เพราะว่าซอยทางเงินหั้นนะ เงินคำมันก็บ่หลาย เฮาก็ต้องไปหากินนำ หาปูหาปลา หาหน่อไม้หน่อมันไปซั่นเลยพี่น้องเอ้ยเนาะ ถ่ายไปตามธรรมชาติ หากินตามฤดูกาล มื้อนี้ก็พู้นแหละ ก็แล้วเวียกเฮือนเวียกซานเนาะ เฮาก็สิอยู่เฮือนจักครึ่งมื้อ เพราะว่าหนึ่งมาเฮาก็รอลูกค้าก่อน ยังไงก็รอลูกค้ามาตัดผม หรือว่าแต่เช้าไปหาเที่ยงหาบ่ายนี่ก็ลูกค้าก็สิห่วยๆ แหน่แหละเนาะ ก็เพิ่นก็สิบ่อยากมาปานใดหั้นนะ ก็ส่วนมากส่วนหลายเพิ่นก็สิมาลัดเช้าเอา เฮาก็สิบริการเพิ่นตอนเช้า สวยจักหน่อย หรือว่าตอนบ่ายๆ ก็สิได้ออกจากเฮือนไปหาอยู่หากินแบ่งเวลาไป เฮาสิอยู่บ้านตลอด มันก็สิบ่มีกินนำครอบนำครัวเฮาเนาะ ถ้าสิอยู่ตลอดก็ต้องแบ่งเวลาหาอยู่หากินใส่ครอบใส่ครัวนำ พ้อกันพี่น้องเอ้ย พู้นแหละตอนบ่ายๆ เดี๋ยวจักสิไปทางใดอีกแล้วบัดนี้เนาะ สายเดียวเลย หมู่พวกเพิ่นก็ยังบ่แล้วไฮ่แล้วนา ถ้าว่าเพิ่นแล้วไฮ่แล้วนาก็คือสิได้ไปกับหมู่กับพวกเพิ่นเนาะ แต่ช่วงนี้ก็สายเดียวก่อน แต่ละคลิปบ่มีความหมายพี่น้องเอ้ย มีแต่ธรรมชาติมาฝากมาต้อนเนาะ บ่มีเวียกมีงาน มีแต่เอาธรรมชาติบรรยากาศอัปเดตธรรมชาติ หรือว่าอัปเดตบรรยากาศแต่ละมื้อแต่ละวัน เป็นจั่งใด ครึ้มฟ้าครึ้มฝน ฝนตกฝนลงเนาะ แต่มื้อนี้ก็ครึ้มอยู่เด้อพี่น้อง ครึ้ม จะครึ้มหยังเนาะ ว่าครึ้มฝนก็คือสิบ่แม่น ครึ้มหนาวครึ้มลมนี่แหละ อย่าลืมดูแลสุขภาพนะพี่น้องเอ้ย สำหรับคลิปนี้ก็สบายดี สบายดี